สงกรานต์จบ แต่อะอายบ่จบ เช้านี้ลิ้นส่งท้าย ป๊าดติโท พวกเจ้าฮู้บ่ มุ่นอุ้ยปุ้ยคือแต่ละมื้อ หน้าเต็มไปด้วยแป้งคือเก่า สบายดี เอฟซี อะอาย ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค เอฟซี เจ บ่าวลาว ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามเบิ่งโตสู่วง คือน้องอะอายจะเป็นแนวใด หลังจากที่ได้ยินคำสั่งของพ่อเพิ่น ได้สั่งลูกน้องแล้วตั้งแต่มื้อคืนนี้ ถ้าไผฟ้อนเสิร์ฟ ถ้าไผลำเสิร์ฟ ถ้าไผบ่มีตำแหน่งที่สูงส่งอยู่ในวง สามารถพากันไปจอยด้านหน้าเวทีได้ ว่าซั่นเด้ หลังจากได้ยินคำนั้นกะ วาย ลูกน้องหลายคนกะลงไปมั่วหน้าเวทีหั้นแหละเนาะ ลงไปมั่วหน้าเวที มุ่นอุ้ยปุ้ย ตื่นเช้ามาเห็นอะอาย คือว่าเปลี่ยนชุดแล้วนะท่านผู้ชม ผ่านไปบ่กี่เท่าใดนาที เห็นหน้าอะอาย มุ่นอุ้ยปุ้ย ป๊าด ทุกคนเอ้ย มุ่นอุ้ยปุ้ย แล้วอะอายก็ออกมาประกาศว่า ลิ้นเนาะ ลิ้นปีใหม่มื้อสุดท้ายพะนะ ลิ้นปีใหม่มื้อสุดท้าย จัดหนักจัดเต็ม เพิ่นก็บอกว่าเพิ่นลิ้นน้อยเดียวเด้นี่ บ่ได้ลิ้นหลายขนาดนั้นนะ ว่าซั่นเด้ บ่ได้ลิ้นหลายขนาดนั้นเด้อ ลิ้นแต่น้อยเดียว ว่าซั่น แต่ว่าเบิ่งหน้าน่ะ คือเก่าเหมือนเดิม ตั้งแต่มื้อทำอิดเป็นแนวใด มื้อสุดท้ายก็เป็นแนวนั้น คืออะอาย ปีที่ผ่านมา ด้วยความว่าปีที่ผ่านมาน้องยังอายุน้อยอยู่ ยังเป็นเด็กน้อยอยู่ แต่ว่ามาตกใส่ปีนี้ ถึงแม้นว่าน้องอายุ 13 แต่ว่าร่างกายของน้องก็ใหญ่ก็โต แล้วก็สามารถลิ้น สามารถเข้ากับสมาชิกทุกชั้นคน บ่ว่าผู้เฒ่า เด็กน้อย ผู้หนุ่ม สมาชิกของวงเสียงวิหคน่ะ คือน้องอะอายเป็นกันเองหมดแล้ว ในเมื่อชินเคยกัน คนเฮามันอยู่นำกันแล้ว มันลึ้งเคยกันแล้ว เวลาที่มีบุญมีงาน มันก็ลิ้นนำกันแบบธรรมดานี่แหละท่านผู้ชม ธรรมดาแต่ว่าเลิศแฮงแหละ เบิ่งนี่ อะอายลิ้น ลิ้นน้อยเดียวได้ว่าซั่นเด้ ป๊า น้อยเดียวจั่งใดวะ มาเป็นขนาดนี้ ท่านผู้ชมเอ้ย เบิ่งไหม เบิ่งนี่ เบิ่งนี่ทุกคน คือหน้าร้อนจ้อนพุ้นน่ะทุกคนเอ้ย ไผจะไปคิดว่าอะอายจะสนุกสนานขนาดนี้ ปีที่ผ่านมาก็บ่เห็นอะอายสนุกขนาดนี้ แต่หากะมาเห็นปีนี้แหละ ที่เป็นปีที่พิเศษ ที่อะอายลิ้นสงกรานต์ เป็นผู้พาวงลิ้นสงกรานต์ คันสิว่าล่ะไป คือน้องอะอายนี่เป็นโต เป็นสารตั้งต้น เฮ็ดให้วง เฮ็ดให้เวทีวงเสียงวิหคคึกคื้น ในระยะเวลาที่ 3 มื้อนี่ เนี่ย นี่เป็นคนที่พิเศษอีหลี ท่านผู้ชมเอ้ย ไผจะไปคิดว่าเด็กน้อยคนหนึ่งจะเป็นกอง เขาเอิ้นว่าเป็นศูนย์รวมจิตใจ ให้สมาชิกวงเสียงวิหค บ่ว่าจะมีบุญมีการมีงาน สนุกสนาน ม่วนซื่นได้ขนาดนี้นะ เนาะ อยากให้ทุกคนไปเห็นคลิปนี้นำกันท่านผู้ชม คลิปวินาทีน้องอะอายกับเอื้อยแพ้วธิดา ไล่ต้อนกันอยู่หลังเวที สนุกสนานเพียงใด หลังจากนั้นกะไปเห็นอะอายกำลังหอบข้าวหอบของ หอบเครื่องที่จะเดินทางต่อ จะขึ้นรถ จักอยู่บุรีรัมย์หรือว่าอยู่ร้อยเอ็ดกันแท้ ลงสะลงทราย ม่วนแฮง ท่านผู้ชม เอฟซี แฟนคลับ บ่หลายยายห่าง ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย เสร็จแล้วนะครับ มื้อนี้เฮาก็เล่นสงกรานต์วันสุดท้ายครับ เฮาบ่ได้เล่นหลายนะครับ เพราะว่าเฮาเล่นแบบผู้ดีผู้ดีนะครับ เล่นแบบผู้ดีผู้ดีนะครับ ไม่ได้เล่นแบบจนแป้งหมดกระป๋องนะครับ วันนี้เราก็จะเดินทางต่อไปที่จังหวัด แล้วนี่ก็ถ่ายพร้อม เนี่ย คนดู จังหวัดร้อยเอ็ดนะครับ นี่ ตัวที่ ตัวเด่น จังหวัดร้อยเอ็ดนะครับ เราเดินทาง ร้อยเอ็ดยังบ่ได้แม่นร้อยเอ็ด มื้อแลง เอาอยู่ไส สตึก สตึกบุรีรัมย์นะคะ ขอบคุณครับพี่น้อง วันนี้เฮาก็บ่ได้เล่นหยังมากมายครับ เป็นจั่งใดทุกคน เห็นแล้วหรือยัง หลังจากที่เห็นคลิปนี้ปล่อยออกมานะ คนแรกที่มาคอมเมนต์ โอ้ย บอสนก พงศกร พ่อเพิ่นเข้ามาคอมเมนต์กะทันหันเลยว่า อย่าเว้าคักเถาะ ว่าซั่น อย่าเว้าคับเถาะ ว่าซั่น โอ้ ห้ามลูกบ่ให้เว้าคับ ให้เว้าจ๊ะจ๋าเป็นผู้หญิงน่ะ ว่าซั่นเด้ ก็มีคนมาตอบคอมเมนต์ว่า พ่อลูกบอกว่าเล่นแบบผู้ดีมากเลย ว่าซั่น พ่อจะเอาอยู่ไหม ซนแบบนี้ ว่าซั่น ต่อมาคอมเมนต์นี้บอกว่า นี่ขนาดบ่หลายนะครับ ว่าซั่นเด้ พร้อมทอดได้เลย ว่าซั่น เออ แม่น แป้งทอด ซุปแป้งทอด เล่นแบบเบาๆ พร้อมทอดเลยนะจ๊ะ ว่าซั่นเด้ พร้อมทอดกรอบเลยลูก ว่าซั่น เดินทางปลอดภัย คุณพระคุ้มครอง เทวดารักษานะลูก เฮงๆ เดินทางปลอดภัยเด้อ เดินทางปลอดภัย อ๊ะอาย ว่าซั่น นี่คือส่วนหนึ่งของความคิดความเห็น มีหลายก็เป็นร้อย แต่บ่ขออ่านก็แล้วกัน ท่านผู้ชม มันหลาย เล่นเบาๆ แล้วนะเนี่ย เดินทางปลอดภัยเด้อ สรุปรวมแล้วกะสงกรานต์ไทยนี่เล่นแต่ 13 14 15 บ่ 3 มื้อ มื้อนี้น่าจะจบไปแล้ว ตอนแลงนี่อาจจะบ่ได้เล่นหรือบ่ แต่ว่าของลาวนี่นะ วันที่ 14 15 16 เนาะ จบ 16 แต่ว่าสงกรานต์ลาวอยู่ทางหลวงพระบางบ่ได้จบได้ สิ้นเดือนนี้ สิ้นเดือนเมษา 31 เมษา มื้อใดคือจบมื้อนั้น เพราะว่ามื้อนี้เป็นมื้อสุดท้าย จะฮดสรงน้ำกันจนฮอด 10 โมงแลง ตื่นเช้ามามื้ออื่นนี่จะเชิญพระบางลงฮดสรง แล้วคนหลวงพระบางนี่ ตลอดระยะ 3 วันที่เล่นมานี่ จะบ่ค่อยไปสรงน้ำพระกัน จะไปสรงน้ำพระคือจบ 3 วันสงกรานต์ จะแต่งองค์ทรงเครื่อง ใส่ผ้าซิ่น ใส่ผ้าเวียงเกล้าผม ไปสรงน้ำพระกันตอนกลางคืน ตอนกลางเว็นนี่วันที่ 17 นี่ก็ไปลาไปการเฮ็ดเวียกคือเก่า เข้าเวียกเข้างาน ตกตอนแลง 5 โมงแลงก็แต่งองค์ทรงเครื่องไปสรงน้ำพระ ซึ่งจะแตกต่างทุกที่อยู่ในประเทศลาวนั่นเอง เอกลักษณ์ที่บ่เหมือนไผ เพราะว่าเป็นต้นตำรับของเมืองล้านช้างนั่นเอง สำหรับคลิปนี้ก็ฝากฝังไว้ในอ้อมอกอ้อมใจ FC แฟนคลับอ๊ะอายอีกคลิปหนึ่งก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี